অউ যে তিনটা বাইচ্চা আপনারা দেখরা, এই তিনোটা বাইচ্চার মাও নাই, বাপও নাই। বাপ 1 বছর আগে মারা গেছইন, মা 1 বছর পরে মারা গেছইন। এই বাইচ্চার গ্রামর মানষে কিছু মানে চান্দা মান্দা ইত্যাদি দিয়া যেইন যতটুকু পাররা সাহায্য সহযোগিতা কররা। কিন্তু বর্তমান অবস্থায় যে ঠান্ডার সিজন আইছে, এখন তারার সোয়াটার নাই, ঠান্ডার কুনু বস্তু নাই। অউ মেঘটা দেখরা সামনে আমার, ইটা ঠান্ডার কাপড় নাই, ঘরো ব্ল্যাঙ্কেটও নাই, রাত্রে ঘুমাইবার লাগিও বালা কুনু সুব্যবস্থা নাই। আর ঠান্ডা তো বেশিরভাগ রাত্রেউ পড়ে। আর বিশেষ করি সকালে উঠিয়া যে এরা মসজিদো যাইতো, মসজিদো ই সময় তো একদম ভোরবেলা তো কতটুকু ঠান্ডা থাকে আপনারা নিশ্চয় বুঝবাইতরা। আমরা যারা মনো করো সব কিছুর ব্যবস্থা আছে, আমরা তো জানি না নি আমরা বাইচ্চাইন্তরে কি ধরনর পোশাক দিয়া সকালে মসজিদর লাগি বার করি দেই। মোজা মাজা লাগাইয়া দিয়া, ঠান্ডার সোয়াটার ওয়াটার লাগাইয়া দিয়া, ঠান্ডার টুপি টাপি সব কিছু লাগাইয়া দিয়া, এরপরে নিজর সন্তানরে মসজিদ মুখা রওয়ানা করি। আর এরার ই যে কন্ডিশন, তারার তো মনো করো মোজা মাজা তো দূরর মাত, এমনে সাধারণত যেটা সুইটার বুইটার ওগুলাও নাই। তো আপনারার মনো প্রশ্ন আইতো পারে, তিনটা বাইচ্চার কাপড় বরাক কণ্ঠে দিতা পারতা না নি? আমরার কাছে ইলা তিনটা না, 300টা বাইচ্চাইন আছইন, ডেইলি আমরার কাছে আইতে আছইন, ডেইলি আইতে আছইন, যতটুকু সম্ভব অয় আমরা দিয়া যাইয়ার। আর আপনারা নিশ্চয় দেখইন, আপনাইন্তরও সহযোগিতায় প্রত্যেক বছর ঠান্ডার সিজনো 200, 250, 300 এতিম বাইচ্চাইন্তরে আমরা কাপড় দেই। ই বছরও আমরা একটা প্রস্তুতি নিছি দেওয়ার লাগিয়া, দেখি যে কতটুকু করি, কিন্তু আমরাও টুকটাক দিয়া আইয়ার। আর সব সময় আমরার দ্বারা সম্ভব অয় না, যার কারণে আপনাইন্তর সহযোগিতা লই। ব্ল্যাঙ্কেট বাটিতাম চিন্তা করছি, অউ ব্ল্যাঙ্কেটও আমরাও বাটিলে আমরাও দিমু তারারে, বাটিতে সময় আপনাইন্তর সহযোগিতা লইয়া বাটিমু। আর বিশেষ করি আমার বর্তমানে আমরার বরাক কণ্ঠর ভিডিও দেখতরা যেতা ভাইয়াইন্তে, ইতা ভাইয়াইন্তর মধ্যে যদি কেউ থাকইন ইলা একজন ভাইয়াইন যে এই তিনোটা বাইচ্চারে আপনে কাপড় দিবা, তাইলে আপনে আমরার লগে যোগাযোগ করতা পারবা, সরাসরি আমরার লগে যোগাযোগ করিয়া দিতা পারবা। আর যদি এর মধ্যে ইলা কেউ থাকইন বুলে একটা বাইচ্চারে আমি দিমু, আরেকটারে একজনে দিবা, তিনজনে ইলা বুলে একটারে আমি দিমু না, তিনজন বার অই যায় যে তিনটা বাইচ্চার তিনটা কাপড় অইগেলো। তো আপনারা সাহায্যর হাত বাড়াইতা আল্লার ওয়াস্তে, আল্লার বায় চাইয়া। প্রত্যেকর বাড়িত ইরকম ছোট ছোট বাইচ্চাইন আছইন, কষ্ট লাগের দেখিয়া দুঃখ লাগের। আর আপনারা, আমরা যে এই ভিডিও যেটা PhonePe, Google pay নম্বর দিয়ার, স্ক্যানার দিয়ার, ইটা দিয়ার তারার পরিবারর একজনর নম্বর দিয়ার, ইন কিতা তোমার আঙ্কুল নি? মোটামুটি অউ আশপাশর আর কি বাড়ির মেসাব মানুষ একজন, তান অ্যাকাউন্ট নম্বর দিয়ার, PhonePe, Google pay নম্বর দিয়ার। ওটাত আপনারা পয়সা যতটুকু পারইন সাহায্য সহযোগিতা করবা। মানে তারার তো খরচপাতিরও দরকার আছে, চাউল ডাইল ইত্যাদি কিনিয়া তারারে দিবা খাওয়ানির লাগিয়া। আর বেশি করি যদি আপনারা পয়সা দেইন, তে ওটা থাকিয়া ঠান্ডার বস্ত্র কিনলা। আর যদি সরাসরি চাইন আমরার লগে যোগাযোগ করি বাইচ্চাইন্তরে দিতা, তাইলে ই সুবিধাও আছে, আপনারা আমরার লগে যোগাযোগ করতা পারবা। ধন্যবাদ।